마리요? 와. 케찹이랑 마요네즈. 무생채를 주네. 우와, 이게 4,000원이면 진짜 해자다. 그치? 이렇게 쭉 놔두면 밑에 밥이 바삭바삭하게 되지. 과일에 어떻게 해야 돼? 맛있게 먹으면 되지. 신기한 맛이다. 이게 닭가슴살인데 하나도 안 퍽퍽해서 좋다. 촉촉하지? 응. 참나무 수수 해서. 이거 먹을래? 뭔지 알아? 뭐까지? 와. 다 먹어서 아쉬워? 한 마리 더. 원하는 거 해. Think about tomorrow.